우리의 영혼은 우리가 선택한 사랑으로 빛난다. 언덕을 따라 흐르는 바람은 겨울과 봄 사이에 미묘한 온도를 띠고 있었다. 춥지도 따뜻하지도 않은 공기 속에서 작은 돌집 안에 그녀는 홀로 책상 앞에 앉아 있었다. 창문 밖으로는 희미한 보랏빛 노을이 머물고 있었고 노을은 마치 세상의 경계를 따라 천천히 번지듯 흘러갔다. 그녀는 오래된 펜 끝을 손끝으로 굴리며 종이를 바라보았다. 종이는 비어 있었지만 그녀의 마음은 복잡한 감정들로 가득 차 있었다. 한 문장을 적어 내려가고 싶었지만 마음속의 복잡함은 글자를 만들어내기보다 오히려 더 많은 질문을 끌어올렸다. 나는 왜 이토록 흔들리는 걸까? 내가 선택한 마음을 나는 왜 끝까지 바라보지 못하는 걸까? 그녀는 자신이 느끼는 감정의 정체를 정확히 알 수 없었다. 하지만 그 감정이 두려움과 설렘, 고독과 떨림 사이 어딘가에서 끊임없이 흔들리고 있다는 것만큼은 분명했다. 바람이 창문 틈으로 스며들자 종이가 살짝 흔들렸다. 그 미세한 떨림을 보며 그녀는 자신이 지금 살아있는 이유가 무엇인지, 어떤 선택을 해야 자신을 속이지 않고 살아갈 수 있는지에 대해 다시 생각하게 되었다. 사람들은 늘 그녀에게 말했다. 올바른 사랑을 선택해야 한다고, 흔들리지 말아야 한다고. 하지만 사랑이라는 감정이 어찌 하나의 규칙으로 정리될 수 있을까? 마음을 다루는 일은 물처럼 흐르는 감정을 다루는 것이고 흐름을 억지로 꺾으려 할수록 더 큰 소용돌이가 생기는 법이었다. 그녀는 사람들의 말이 옳다는 것도 알고 있었지만 정답이 어디에 있는지 누구도 정확히 말해주지 않는다는 사실이 더 잔인하게 느껴졌다. 그녀는 그 답을 스스로 찾아야 했다. 누구도 대신해 줄 수 없는 이야기였기 때문이다. 책상 위에는 작고 낡은 목각 상자가 놓여 있었다. 상자 속에는 그녀가 어린 시절부터 모아온 작은 메모들이 담겨 있었고 메모들에는 그녀가 살아오며 마음에 간직하고 싶었던 문장들이 적혀 있었다. 어떤 문장은 바람에 대한 것이었고 어떤 문장은 사랑에 대한 것이었고 또 어떤 문장은 인간의 고독에 대한 것이었다. 그 사이에 묻혀있던 가장 오래된 메모 한 장이 그녀의 손끝에 닿았다. 메모에는 희미해진 글씨로 이렇게 적혀 있었다. 우리의 영혼은 우리가 선택한 사랑으로 빛난다. 이 문장이 왜 그토록 오래 그녀의 마음속에 남아 있었는지 그 이유를 그녀는 완전히 이해하지 못했다. 하지만 이 문장은 언제나 그녀의 마음을 멈추게 하고 다시 깊숙한 곳을 들여다보게 했다. 영혼이 빛난다는 표현은 단순한 미사여구가 아니라 한 사람의 인생을 결정하는 말처럼 느껴졌다. 그녀는 자신이 사랑한 사람이 누구인지, 그 사랑이 어떤 의미를 가지는지 스스로에게 물었다. 그녀의 마음은 오래전부터 한 사람을 향해 있었다. 마을에서 소문이 끊이지 않는 남자, 사람들은 그를 문제를 가진 사람이라고 말했지만 그녀는 그의 눈 속에서 다른 이들은 보지 못하는 이야기를 보았다. 그의 눈빛은 때로 황량한 들판처럼 거칠었지만 깊은 곳에는 아직 다 타지 않은 불씨처럼 조용히 타오르는 온기가 있었다. 사람들은 그를 위험하다고 말했지만 그녀의 마음은 도리어 그에게 끌렸다. 이유를 설명할 수 없는 사랑은 어쩌면 가장 진실한 사랑인지도 몰랐다. 머리로는 이해할 수 없어도 영혼은 이미 오래전 그를 선택하고 있었던 것이다. 하지만 그녀는 그 사랑이 쉽지 않다는 것도 알고 있었다. 사랑은 언제나 밝은 빛만을 주는 것이 아니라 어두운 그림자까지 함께 끌어안아야 한다. 그녀가 그를 사랑한다는 사실은 그녀의 영혼에 빛을 주기도 했지만 동시에 어둠도 함께 안겨주었다. 사랑은 기쁨의 시작이면서 고통의 시작이기도 했다. 그녀는 사랑이 주는 상처가 두려웠다. 하지만 그녀를 더 두렵게 한 건 상처 자체가 아니라 사랑하지 않음으로써 잃게 될 자신이었다. 만약 사랑을 포기한다면 그녀는 자신의 영혼을 가장 어둡게 만드는 선택을 하게 될 것이라는 느낌이 들었다. 즉, 상처 없는 삶은 가능했지만 영혼이 빛나지 않는 삶은 그녀에게 더 큰 고통이었다. 창밖의 하늘은 노을에서 어둠으로 넘어가는 경계선에 있었다. 그 경계는 마치 그녀의 마음을 닮아 있었다. 빛과 어둠, 기대와 두려움, 설렘과 망설임의 경계. 그녀는 그 경계 위에 서 있었다. 흔들리고 있지만 무너지지 않았고 겁이 나지만 도망치지 않았다. 그녀는 자신이 무엇을 원하는지 이미 알고 있다는 사실을 부정할 수 없었다.
사랑을 선택한다는 것은 한 사람을 선택한다는 것만이 아니라 자신의 영혼을 어떤 모습으로 만들 것인지에 대한 선택이었다. 그녀의 영혼은 그를 향한 사랑으로 빛나고 있었다. 아무리 그 길이 험하더라도 그 빛을 부정하는 것은 자신을 배신하는 일이었다. 그녀는 펜을 들어 첫 문장을 적기 시작했다. 나는 나의 영혼이 어떤 사랑으로 빛나고 있는지를 알고 있다. 이 문장을 적는 순간 그녀는 자신이 결코 예전의 자신으로 돌아갈 수 없다는 사실을 깨달았다. 이 선택은 되돌릴 수 없는 선택이지만 그렇기 때문에 그녀는 오히려 더 단단해졌다. 사랑을 선택하는 일은 삶의 가장 큰 용기였고 그녀는 그 용기를 향해 서서히 걸어가고 있었다. 밤이 깊어지자 창밖의 바람은 더 거세졌다. 하지만 그녀는 이제 알고 있었다. 바람이 거세질수록 촛불의 빛이 더 선명해지는 것처럼 두려움이 클수록 사랑의 빛도 더 선명하게 드러난다는 것을. 그녀는 펜을 내려놓고 창밖을 바라본다. 어둠 속에서 희미하게 흔들리는 작은 등불 하나가 먼 길을 비추는 것을 보며 그녀는 자신에게 조용히 속삭였다. 나는 도망가지 않을 거야. 이 사랑이 나의 영혼을 어떤 빛으로 물들이는지 나는 끝까지 보고 싶어. 그녀의 결심은 조용했지만 강했다. 그리고 바로 그 순간 그녀는 어둠 속에서도 자신에게만 보이는 작은 빛이 켜지는 것을 느꼈다. 다음 날 아침 언덕 위 집은 아직 얕은 안개에 잠겨 있었다. 새벽과 아침 사이 세상의 경계가 흐릿해지는 시간이었다. 그녀는 익숙한 듯 조용히 눈을 떴다. 방 안에는 아직 밤의 냄새가 남아 있었고 창문 틈으로는 희미한 빛만이 스며들고 있었다. 그녀는 한동안 그대로 누워 천장을 바라보았다. 어젯밤 종이 위에 남겨둔 문장들이 머릿속에서 다시 떠올랐다. 나는 나의 영혼이 어떤 사랑으로 빛나고 있는지를 알고 있다. 그 문장은 어제는 다짐처럼 느껴졌지만 아침이 되자 조금은 두려운 선언처럼 느껴졌다. 침대에서 몸을 일으킨 그녀는 발끝으로 차가운 바닥을 느끼며 창문으로 다가갔다. 유리창을 손등으로 문질러 흐릿한 표면을 닦자 밖의 풍경이 서서히 모습을 드러냈다. 낮은 돌담 그 너머로 이어지는 좁은 길, 그리고 길 끝에 있는 마을. 흐릿한 안개 속에서도 마을의 어렴풋한 윤곽이 보였다. 그곳에는 사람들의 시선이 있고 수많은 말들이 있다. 그녀의 선택을 두고 궁금해하고 판단하고 때로는 안타까워하는 사람들. 그녀는 잠시 눈을 감았다 뜨며 자신의 가슴 깊은 곳에서 올라오는 묵직한 무언가를 느꼈다. 세상의 시선은 언제나 존재할 것이다. 하지만 그 시선들이 그녀의 영혼을 대신 책임져 주지는 않을 것이다. 부엌으로 내려가자 어머니는 벌써 아침 준비를 마치고 있었다. 간단한 빵과 수프, 따뜻한 차가 식탁 위에 올려져 있었다. 어머니는 딸이 내려온 것을 보며 잠시 눈길을 주고 이내 아무 일도 없었다는 듯 수프를 한 번 더 저었다. 어제까지 이어진 긴 침묵과 그 속에 숨어있던 걱정과 복잡한 감정들이 오늘도 식탁 위 공기 속에 남아있는 듯 했다. 그녀는 조용히 자리에 앉아 손을 모았다. 어머니가 먼저 입을 열었다. 어제 늦게까지 방에 불이 켜져 있더구나. 담담한 말이었지만 그 안에는 묻지 못한 질문들이 걸려 있었다. 그녀는 수프를 한 숟갈 떠 입에 넣고 천천히 삼킨 뒤 고개를 끄덕였다. 생각이 많았어요. 어머니는 딸의 얼굴을 잠시 바라보다가 조심스럽게 말했다. 사람들이 뭐라고 하든 내가 어떤 마음인지 나는 대충 알고 있어. 하지만 세상은 마음만으로 버텨지지 않는다는 것도 알지. 그 말은 걱정을 가장한 현실의 목소리였다. 딸이 다칠까 두려운 사람의 말. 그녀는 어머니의 말이 옳다는 것을 알고 있었다. 세상은 감정만으로 굴러가지 않는다. 빵도 필요하고 집도 필요하고 안전도 필요하다. 하지만 그 모든 것들 사이에서도 사람은 결국 자기 영혼이 어디에 기댈지를 선택해야 한다. 그녀는 차 잔을 두 손으로 감싸쥐며 천천히 말했다. 알아요, 어머니. 저도 겁이 나요. 상처받을까봐, 또 어머니 속을 더 상하게 할까봐. 하지만 그 사람을 떠올리지 않고 미래를 생각하면 마음이 텅 비어버리는 것 같아요. 아무리 평탄한 길이라도 제 영혼이 아무 빛도 가지지 못한 채로 걷는 것은 저는 더 무서울 것 같아요. 어머니는 한숨을 쉬며 고개를 숙였다.
방금 전까지 담담하던 눈빛은 묵직한 물결로 흔들리고 있었다. 너는 참 고집이 세다. 하지만 내 말이 이해가 안 되는 것은 아니야. 그녀는 그 말 속에서 아주 작은 틈을 느꼈다. 반대와 걱정만 있던 마음에 생긴 이해와 수용을 향한 조심스러운 틈. 그 틈새로 작은 빛이 스며드는 듯 했다. 식사를 마친 후 그녀는 겉옷을 챙겨 입고 집을 나섰다. 오늘은 마을로 내려가는 길이 유난히 길게 느껴질 것 같았다. 언덕을 내려가며 그녀는 들판을 스치는 바람의 소리를 들었다. 바람은 어제보다 조금 더 부드러웠다. 머릿속에서는 한 사람의 얼굴이 떠올랐다. 마을 사람들이 불안하다고 말하는 사람, 문제 있는 집안 출신이라고 손가락질하는 사람. 하지만 그녀가 기억하는 그는 폭풍처럼 거친 눈을 한 동시에 그 폭풍을 스스로 억누르려 애쓰던 사람이었다. 그와 처음 마주쳤던 날이 떠올랐다. 몇 해 전 비가 억수같이 쏟아지던 어느 저녁. 길가에 고장난 수레 옆에서 그는 젖은 어깨를 내민 채 바퀴를 붙잡고 있었다. 대부분의 사람들은 그 앞을 서둘러 지나쳤다. 누군가는 또 무슨 사고를 치고 온 게 틀림없다며 귓속말을 했다. 그녀는 비를 맞으며 잠시 그 자리에 서 있었다. 그 순간 빗물에 젖어 엉망이 된 그의 눈이 그녀를 향했다. 그 눈빛 속에는 짜증도 분노도 아닌 설명하기 어려운 외로움이 있었다. 누구도 그의 곁에 서지 않을 것임을 그는 알고 있었고 동시에 아무도 기대하지 않겠다고 스스로에게 다짐한 사람의 눈빛이었다. 그 눈빛이 그녀의 마음을 깊게 건드렸다. 그날 그녀는 큰 도움을 주지는 못했다. 그저 손수건 하나를 내밀었을 뿐이었다. 하지만 그는 그것마저도 놀란 듯 쳐다보았다. 그때부터였다. 그녀의 마음이 조용히 그러나 분명히 한 방향으로 기울기 시작한 것은 마을 입구에 도착했을 때 사람들의 움직임이 눈에 들어왔다. 장을 보러 나온 이들, 우편을 확인하러 온 이들, 서로의 안부를 물으며 서성이는 이들. 그들 사이에 그녀는 약간 다른 속도로 걸어 들어갔다. 몇몇 사람들의 시선이 그녀 앞에서 머물렀다가 서로를 향해 흘러갔다. 요즘도 그 집에 간다더라. 아직 정신 못 차렸나 봐. 참 안타까운 아이야. 멀리서 들리는 그 말들은 마치 안개 속의 그림자처럼 흐릿했지만 방향은 분명히 그녀를 향하고 있었다. 그녀는 그 말들을 피할 수 없다는 걸 알고 있었다. 하지만 오늘 그녀는 그 말들이 자신을 완전히 흔들어 놓지는 못할 것임을 어렴풋이 느끼고 있었다. 우체국 앞을 지나 시장 쪽으로 조금 더 걸어가자 익숙한 뒷모습이 눈에 들어왔다. 짙은 코트깃을 세우고 서 있는 남자. 그는 사람들 틈 사이에서 조금 물러나 나무 기둥에 기대 서 있었다. 주변을 둘러보는 그의 눈빛에는 여전히 경계가 서려 있었지만 그녀의 시선이 그를 향하는 순간 마음속 어딘가가 묵직하게 내려앉는 동시에 밝아지는 느낌이 들었다. 멈추거나 돌아설 수 없는 지점에 도착한 것 같았다. 오늘도 일찍 나왔네요. 그녀가 조심스럽게 다가가 말을 건네자 그는 약간 놀란 듯 고개를 돌렸다. 눈동자는 예전처럼 예민하게 빛났지만 그녀를 알아본 순간 그 안에 아주 잠시 흔들림이 일었다. 여긴 늘 비슷한 시간에 시끄러워지니까요. 그는 짧게 대답하고 다시 시장 쪽으로 시선을 돌렸다. 어깨에 걸쳐진 코트는 세월의 흔적이 묻어 있었고 손등에는 어릴 적부터 거칠게 살아온 사람만이 갖는 흔한 상처들이 보였다. 사람들은 그 상처를 보고 문제라고 불렀지만 그녀는 그 상처에서 버텨온 시간을 봤다. 잠시 침묵이 흘렀다. 주변에는 사람들의 말소리와 수레소리, 물건을 옮기는 소란스러운 소리가 섞여 있었다. 그 소리들 속에서 둘만이 다른 색의 고요를 가지고 서 있는 것 같았다. 그는 작게 웃으며 말했다. 여기서 이렇게 서 있는 것도 또 누군가에겐 재미있는 얘기거리가 되겠죠. 목소리에는 자조적인 농담이 섞여 있었다. 그녀는 그가 세상의 시선을 얼마나 많이 의식하며 살아왔는지를 그 한마디에서 느낄 수 있었다. 사람들은 늘 얘기거리가 필요하니까요. 하지만 그 얘기거리가 우리의 삶을 대신 책임져 주지는 않겠죠. 그녀의 대답은 예상보다 단단했다. 그는 잠시 그녀를 바라보았다. 그 눈빛 속에는 묻지 못한 질문들이 있었다. 정말 괜찮겠냐는, 정말 나 같은 사람 옆에 서도 후회하지 않겠냐는 그런 질문들. 그녀는 그 시선을 피하지 않았다.
나는 선택하려고 해요. 그녀는 조용히 말을 이었다. 사람들이 말하는 안전한 길이 아니라 제 영혼이 깨어 있을 수 있는 쪽을요. 그 말이 떨어지는 순간 공기 중의 온도가 아주 조금 달라진 것 같았다. 그와 그녀 사이의 거리도 눈에 보이지 않게 달라졌다. 그는 여전히 말이 없었지만 손가락이 아주 미세하게 떨리고 있는 것이 보였다. 그는 오래도록 자신의 감정을 표현하지 않으며 살아온 사람이었다. 상처가 많을수록 사람들은 말이 적어진다. 감정을 나누는 일이 곧 약점을 드러내는 일이기 때문이다. 그는 그런 식으로 자신을 보호해왔다. 그러나 지금 그녀의 눈빛 앞에서 그 방어막에 작은 틈이 생기고 있었다. 당신까지 이렇게 서 있으면. 그가 낮게 말을 꺼냈다. 여기서는 마치 둘 다 엇나간 사람처럼 보일 거예요. 그녀는 잠시 웃었다. 엇나간다는 건 원래 정해진 선이 있다는 뜻이겠죠. 그런데 그 선은 누가 정한 걸까요? 그가 대답하지 못하고 입을 다물었다. 그 질문은 사실 그를 향한 것이 아니라 그녀 자신을 향한 것이기도 했다. 어릴 때부터 그녀는 좋은 사람, 바른 길, 옳은 선택이라는 말들을 많이 들었다. 하지만 그 말들 속에는 늘 보이지 않는 기준이 숨어 있었다. 기준을 만든 사람들의 시선, 두려움, 욕망이 섞인 기준. 그녀는 이제 그 기준들이 정답이 아니라 하나의 선택지일 뿐이라는 것을 이해하기 시작했다. 잠시 후 시장 쪽에서 더 큰 소란이 일어나며 사람들의 시선이 다른 곳으로 향했다. 그 틈을 타서인지 그의 얼굴이 약간 풀렸다. 그는 그녀를 향해 조심스럽게 물었다. 당신은 나를 선택했다는 걸 알고 있습니까? 그 질문은 다소 거칠고 투박했지만 그 안에는 오랫동안 꾹 눌러온 감정이 담겨 있었다. 그녀의 심장이 잠시 크게 뛰었다가 천천히 진정되는 것을 느꼈다. 그녀는 고개를 끄덕였다. 네. 저는 알아요. 그리고 그 선택이 제 영혼을 어떤 빛으로 물들이고 있는지도 조금은 볼 수 있을 것 같아요. 그 답을 듣는 순간 그의 표정에서 여러 겹의 감정이 스쳐 지나갔다. 안도, 두려움, 혼란, 그리고 아주 작은 기쁨. 그는 눈길을 피하며 낮게 웃었다. 당신이 이렇게 말해도 앞으로 쉽지 않을 겁니다. 그녀는 담담하게 대답했다. 쉬운 길을 원하는 게 아니에요. 저는 진실한 길을 원할 뿐이에요. 그녀의 대답은 그 자신에게도 새로운 선언처럼 들렸다. 말로 꺼내야 비로소 형태를 갖는 진심이 있다. 그 한 문장을 내뱉는 순간 그녀는 다시는 뒤돌아갈 수 없는 지점에 도달했다는 걸 알고 있었다. 동시에 그 사실이 이상하게도 평온하게 느껴졌다. 집으로 돌아가는 길, 언덕을 올라가는 그녀의 다리는 조금 무거웠지만 마음의 중심은 예전보다 덜 흔들리고 있었다. 바람이 옆에서 스쳐 지나가며 그녀의 머리카락을 흔들었다. 어제보다 바람 소리가 부드럽게 들리는 이유는 아마도 그녀 안의 두려움이 조금 정리되었기 때문일 것이다. 그녀는 하늘을 올려다보았다. 흐린 구름 사이로 아주 약하게 빛이 비치고 있었다. 확실하게 내리쬐는 빛은 아니었지만 어둠과 구름을 천천히 밀어내고 있는 빛이었다. 그녀는 마음속으로 조용히 되뇌었다. 우리의 영혼은 우리가 선택한 사랑으로 빛난다. 그 말이 이제는 머리가 아니라 가슴에서, 가슴이 아니라 영혼에서 울리고 있었다. 그녀는 알고 있었다. 이 선택이 앞으로 어떤 대가를 요구하든 이 사랑이 그녀를 어떤 길로 이끌든 그녀는 더 이상 예전처럼 자신을 속이며 살 수는 없다는 것을. 그녀는 문을 열고 집 안으로 들어왔다. 방으로 올라가기 전 잠시 부엌을 지나며 어머니를 향해 미소를 지어 보였다. 어머니는 아무 말 없이 딸을 바라보다가 아주 작게 고개를 끄덕였다. 그것은 완전한 동의도 명확한 지지 선언도 아니었다. 그러나 그 작고 조심스러운 끄덕임에는 이 모든 과정을 함께 견뎌보겠다는 마음이 담겨 있었다. 방으로 돌아온 그녀는 책상 앞에 앉아 어제의 종이를 다시 펼쳤다. 비어있던 아래쪽에 새로운 문장을 적는다. 오늘 나는 내가 선택한 사랑을 향해 한 발 더 걸어나갔다. 세상은 여전히 나를 의심하겠지만 나의 영혼은 어제보다 조금 더 자신의 빛을 알고 있다. 그녀는 그 문장을 바라보며 길게 숨을 내쉬었다. 그리고 마음속 깊은 곳에서 아직 이름 붙이지 못한 희망이 아주 천천히 자라나고 있는 것을 느꼈다.
다음 날 그리고 그 다음 날도 이 선택은 계속해서 그녀를 시험할 것이다. 그러나 이제 그녀는 알고 있었다. 시험은 그녀를 무너뜨리기 위해서가 아니라 그녀의 사랑과 영혼이 어떤 빛을 지니고 있는지 드러내기 위해 존재한다는 것을. 그 깨달음과 함께 그녀는 펜을 내려놓고 창밖을 바라보았다. 어제와 비슷한 하늘이었지만 그녀에게 보이는 빛의 색은 분명 조금 달랐다. 그날 저녁 마을에는 폭풍이 들이닥칠 것이라는 예보가 온종일 퍼져 있었다. 바람은 낮부터 방향을 잃은 듯 사납게 휘몰아쳤고 하늘은 낮게 드리워져 한층 더 무겁게 내려앉아 있었다. 그녀는 창가에 서서 요동치는 하늘을 바라보며 오늘 하루 마음속에서 계속 쌓여온 감정의 무게를 다시 느꼈다. 사람들의 시선과 말들, 어머니의 조심스러운 걱정, 그리고 무엇보다 그를 향한 자신의 흔들리지 않는 마음. 그 모든 것들이 하나의 흐름이 되어 그녀의 가슴 깊은 곳에서 고요한 결정을 밀어 올리고 있었다. 폭풍이 오기 직전의 공기는 늘 이상하게 선명했다. 그녀는 그 공기 속에서 오늘 해야 할 일을 또렷하게 깨달았다. 그를 만나야 한다. 오늘은 반드시. 겉옷을 여미고 집을 나서는 순간 뺨을 스치는 바람은 마치 그녀의 결심을 확인하듯 거칠었다. 언덕을 내려가는 길은 이미 흙이 젖어 끈적거리고 있었고 얇은 신발은 금세 흙을 머금기 시작했다. 하지만 그녀의 발걸음은 한 번도 멈추지 않았다. 불안과 두려움으로 흔들리던 마음은 오히려 자연의 거센 움직임 속에서 더 단단해지는 느낌이었다. 폭풍이 몰아치는 날에 누군가를 찾아간다는 것은 흔한 행동이 아니었지만 그녀는 알았다. 오늘 이 선택이 스스로에게도 그리고 그에게도 중요한 장면이 될 것이라는 것을. 언덕 끝에 다다랐을 때 그의 집은 바람에 흔들리는 나무들 사이에서 조용히 몸을 웅크리고 있었다. 문을 두드리기 전 그녀는 잠시 숨을 고르며 떨리는 심장을 다독였다. 하지만 문이 열리는 순간 그녀의 모든 떨림은 방향을 잃었다. 그는 눈에 띄게 놀란 얼굴로 서 있었다. 이 날씨에 왜 여기까지 온 거죠? 그의 목소리는 경계와 걱정이 동시에 묻어 있었다. 그녀는 젖은 머리카락을 뒤로 넘기며 작게 말했다. 당신이 필요해서요. 그의 표정이 미묘하게 흔들렸다. 문틈 사이로 따뜻한 기운이 새어나오고 있었지만 그의 마음은 아직 굳은 껍질 속에 숨어 있는 듯 했다. 그는 말없이 몸을 비켜 그녀를 들였고 그녀는 그 안으로 천천히 들어섰다. 집안은 예상보다 정돈되어 있었다. 오래된 책들과 두세 개의 낡은 목재 의자, 구멍난 벽지를 덮으려 걸어둔 천조각들. 모든 것이 소박하고 단순했지만 어쩐지 그의 마음을 그대로 옮겨놓은 공간처럼 느껴졌다. 경계와 고독, 그리고 포기하지 못한 아주 작은 희망이 뒤섞인 공간. 그녀가 물기가 맺힌 손을 닦으며 조용히 서 있자 그는 말문을 열었다. 사람들 또 당신에 대해 말하던데요. 그녀는 이미 알고 있다는 듯 고개를 끄덕였다. 그럴 거예요. 하지만 그게 중요한 건 아니에요. 그는 손을 꼭 쥔 채 한동안 말을 잇지 못했다. 나는 나처럼 살아온 사람이 다른 사람에게 짐이 될 수도 있다는 걸 알고 있어요. 특히 당신 같은 사람에게는. 그 말에는 자신을 낮추는 습관과 기대를 하지 않으려는 오랜 결심이 담겨 있었다. 그녀는 조용하지만 단단한 목소리로 답했다. 당신이 짐이라고 느끼는 것들을 저는 다르게 봐요. 사람들은 상처를 보면 문제라고 말하지만 저는 그 상처를 지나온 사람을 봐요. 저는 그 길을 외면하고 싶지 않아요. 그의 눈빛이 한순간 흔들렸다. 마치 오래 붙잡고 있던 무게가 잠시 내려놓아지는 듯한 눈빛. 그러나 그는 쉽게 흔들릴 수 없는 사람이었다. 당신이 이렇게 말해준다고 해서 내 삶이 갑자기 나아지는 건 아니에요. 그녀는 고개를 끄덕였다. 그렇겠죠. 하지만 우리는 서로의 삶을 완전히 바꿔줄 수는 없어도 서로를 밝힐 수는 있잖아요. 저는 그걸 믿어요. 그 말은 폭풍 속에서 켜진 작은 등불처럼 미약했지만 강했다. 그리고 그는 그 등불에서 눈을 떼지 못했다. 잠시 후 천둥이 크게 울렸고 창문이 흔들렸다. 그녀는 놀라 창밖을 보고 다시 그를 바라보았다. 폭풍이 더 심해지겠어요. 그는 고개를 끄덕였다. 오늘 같은 날은 누구도 밖에 나가지 않죠. 근데 그는 말을 멈추었다.
당신만은 예외인가 보네요. 그녀는 부드러운 미소를 지었다. 오늘 같은 날이라서 온 거예요. 그 순간 그의 표정에서 무거운 구름이 아주 조금 거쳐나갔다. 그는 의자 하나를 끌어와 그녀에게 건넸다. 그녀가 앉자 그는 천천히 말했다. 당신이 이렇게 오는 이유가 정말 나 때문입니까? 아니면 당신 자신의 선택 때문입니까? 그녀는 잠시 생각한 뒤 조용히 고개를 끄덕였다. 둘 다예요. 당신을 향한 마음은 제가 선택한 것이고 제가 어떤 사람이 되고 싶은지도 그 안에 포함되어 있으니까요. 그 말에 그는 더 이상 대답하지 못했다. 그저 깊은 숨을 내쉬며 그녀를 바라보았다. 그 눈빛에는 오랫동안 닫혀있던 문이 아주 조금 열리는 조짐이 있었다. 하지만 그 문은 힘으로 여는 것이 아니라 기다림으로 열리는 문이었다. 잠시 후 폭풍 소리가 더 심해졌고 창문 틈 사이로 바람이 파고들었다. 그녀는 흔들리는 전등을 올려다보며 낮게 말했다. 이런 날엔 무서운 것보다 더 무서운 건 아무도 찾지 않는 외로움이에요. 그의 눈이 그제야 깊게 흔들렸다. 그녀는 이미 그의 가장 어두운 고독의 중심을 건드린 것이었다. 당신은 왜 이렇게까지? 그가 말을 잇지 못하자 그녀는 조용히 웃으며 말했다. 제가 선택한 사랑이니까요. 그 선택이 제 영혼을 어떻게 비추는지 알고 싶거든요. 폭풍 소리는 사납게 계속 이어졌지만 방 안에는 다른 종류의 고요가 자리를 잡아갔다. 두려움과 고독, 그리고 아주 작지만 분명한 빛이 섞인 고요. 그녀가 돌아갈 시간이 되어 문 앞에 섰을 때 그는 깊은 숨을 내쉬며 말했다. 오늘 와줘서 고맙습니다. 그녀는 고개를 흔들었다. 고마워할 필요 없어요. 오늘은 제가 와야 할 날이었어요. 문을 열고 나서는 순간 바람은 여전히 거칠었지만 그녀의 마음속에는 이전과 다른 빛이 자리 잡고 있었다. 폭풍 속에서도 꺼지지 않는 빛. 선택한 사랑이 그녀의 영혼에서 만들어낸 빛이었다. 폭풍이 지나간 다음 날 마을은 기묘한 정막에 잠겨 있었다. 밤새 요란하던 바람은 언제 그랬냐는 듯 자취를 감추고 축축한 흙냄새와 부서진 가지들만이 폭풍의 흔적을 남기고 있었다. 사람들은 하나둘 문을 열고 밖으로 나와 부러진 담장을 살피거나 물에 젖은 수레를 말리는데 바빴다. 그녀도 아침 일찍 집 앞을 정리하며 마음 한구석에 남은 어제의 장면들을 조용히 떠올리고 있었다. 비바람을 뚫고 그를 찾아간 그의 놀라움, 그리고 그의 마음속에 아주 작은 틈이 열리던 순간. 그것은 단순한 하루의 사건이 아니라 그녀 스스로가 자신의 영혼의 빛을 선택한 날이었다. 하지만 사랑의 여운 속에서 잠시 벗어나면 현실의 그림자가 늘 다시 고개를 들었다. 집 앞 나무 조각들을 치우고 있을 때 멀리서 그녀를 바라보는 마을 사람들의 시선이 다시 느껴졌다. 평소보다 더 길고 무겁게. 폭풍이 지나간 다음 날이면 사람들은 유독 말이 많아진다. 바람이 남긴 폐허만큼 사람들의 입에서도 이런저런 소문이 흘러나오기 쉬운 날이었다. 그녀가 부러진 가지를 정리하고 있을 때 이웃집 부인이 다가왔다. 얼굴에는 애써 감추려는 호기심과 안타까움이 섞여 있었다. 어제 그 집에 갔었다는 얘기가 들리더라. 그녀는 놀라지 않았다. 이미 예상하고 있던 말이었다. 네, 갔어요. 담담한 대답에 부인은 더욱 걱정스러운 얼굴로 말을 이었다. 아가, 그 아이와 엮이는 일은 아무에게도 쉽지 않은 일이야. 너뿐만 아니라 너희 집안에도 좋지 않을 거야. 그녀는 잠시 손에 들고 있던 나뭇가지를 내려놓았다. 저도 알고 있어요. 하지만 제가 피한다고 해서 그가 혼자가 되는 것은 더 이상 보고 싶지 않아요. 부인은 입술을 달싹였지만 곧 말을 멈추었다. 그 눈빛 속에는 근심뿐 아니라 그녀가 이미 마음을 정했다는 것을 읽은 체념이 담겨 있었다. 그래도 조심해. 세상이 널 위해 멈춰주지는 않으니까. 그 말은 그녀의 가슴에 조용히 파문을 일으켰다. 조심, 세상 멈춰주지 않는 현실. 모든 말이 옳았다. 그러나 그 옳음 속에는 그녀의 마음이 있을 자리가 없었다. 그녀는 고개를 숙여 감사 인사를 하고 다시 집 정리를 이어갔다. 하지만 마음 한구석에서는 아주 작은 균열이 생기기 시작했다. 정말 내가 감당할 수 있을까? 사랑은 그녀의 영혼을 밝히는 빛이었지만 세상은 그 빛을 흔들기 위해 더 많은 바람을 몰고 올 것만 같았다.
정리를 마치고 집에 들어오자 어머니는 부엌에서 따뜻한 차를 끓이고 있었다. 그녀는 어머니의 옆에 서서 조용히 물었다. 어머니, 사람들이 많이 이야기했나요? 어머니는 찻잔을 내려놓으며 깊은 숨을 내쉬었다. 사람들이 입을 다물 날은 없지. 하지만 내가 어제 그 집에 갔다는 건 정말이냐? 그녀는 주저없이 고개를 끄덕였다. 네. 가야 했어요. 어머니는 그 말을 듣는 순간 아주 잠시 눈을 감았다 떠올렸다. 내 마음이 왜 그런지 이제는 조금 알 것 같긴 해. 하지만 너는 아직 어린아이처럼 순하고 세상은 그렇지 않다. 도와줄 때도 있지만 짓누를 때가 더 많다. 그녀는 손을 모아 조용히 대답했다. 저도 알아요. 그래서 무섭기도 해요. 하지만 그 사람을 외면하면 제 안에 무언가가 더 크게 무너질 것 같아요. 그 말을 듣는 어머니의 가슴 한구석에서 묘한 떨림이 일었다. 딸의 진심이 억지로 꾸며낸 것이 아니라는 것을 어머니도 이제는 알고 있었다. 어머니는 잠시 그녀의 손 위에 자신의 손을 포개었다. 사랑이란 게 꼭 꽃처럼 피어나는 날만 있는 게 아니란다. 때로는 가시처럼 날카로운 순간이 훨씬 더 많지. 그 가시가 너를 다치게 할까봐 두려운 게 내가 너에게 하는 걱정이다. 그녀는 어머니의 눈을 바라보며 아주 작은 미소를 지었다. 가시가 있다고 해서 꽃을 보지 않을 수는 없잖아요. 저는 그 꽃이 얼마나 아름다운지 이미 알고 있어요. 어머니는 잠시 말을 잃었다. 딸의 눈빛 속에는 두려움도 있었지만 그보다 깊은 무언가가 있었다. 그것은 책임감이었고 선택에 대한 성찰이었고 사랑의 본질을 이해하려는 한 인간의 성숙이었다. 식사가 끝나고 방으로 올라간 그녀는 책상 앞에 앉았다. 폭풍이 지나간 뒤에 공기는 맑았고 이 날씨처럼 마음도 한층 더 투명해지는 듯 했다. 종이 위에는 어제 남겨둔 문장이 그대로 있었다. 나는 내가 선택한 사랑이 나의 영혼을 어떻게 비추는지 알고 싶다. 그녀는 조용히 그 아래에 새로운 문장을 덧붙였다. 사람들은 나를 오해해도 좋다. 하지만 내가 나 자신을 오해하는 일만큼은 반복하지 않겠다. 그리고 그녀는 천천히 펜을 내려놓았다. 마음속에서 작은 떨림이 일었다. 폭풍 속에서 그에게 느꼈던 그 떨림과 닮아 있었다. 사랑은 결코 쉬운 감정이 아니었다. 그러나 사랑을 선택하지 않는다면 그녀의 영혼은 결코 자신이 원하는 빛을 가질 수 없다는 것도 분명했다. 그녀는 깊게 숨을 들이마시며 창밖을 바라보았다. 폭풍은 지나갔지만 그녀 앞의 길은 여전히 험난할 것이다. 하지만 그녀는 알고 있었다. 이 길을 선택한 이유가 단지 감정 때문이 아니라 자신이 어떤 인간으로 살아가고 싶은지에 대한 대답이기 때문이라는 것을. 폭풍이 남긴 잔해 위에서 그녀는 오히려 더 단단하게 서 있었다. 그리고 그 단단함은 누군가에게 선택된 사랑이 아니라 스스로 선택한 사랑에서 오는 빛이었다. 폭풍이 완전히 지나간 지 며칠이 흐른 뒤 마을은 평소의 조용함을 되찾는 듯 보였다. 하지만 그녀의 마음은 여전히 작은 파동들로 흔들리고 있었다. 외부는 고요해 보였으나 그녀의 내면에서는 거대한 변화가 천천히 일어나고 있었다. 그녀는 더 이상 사랑을 막연한 감정으로만 느끼지 않았다. 그것은 이제 선택의 문제였고 선택은 책임을 요구했다. 책임은 때때로 고통을 동반했다. 하지만 그녀는 그 고통이 두렵지 않았다. 오히려 그 고통이야말로 그녀를 더 성숙하게 하는 힘이 될 것이라는 것을 본능적으로 알고 있었다. 오후 무렵 시장에서 장을 보고 돌아오던 중 그녀는 우연히 그를 마주쳤다. 폭풍이 지나간 뒤 처음 보는 그의 모습은 이전보다 차분해 보였지만 동시에 더 조심스러워진 듯한 기류가 느껴졌다. 그는 그녀를 보자 잠시 멈춰섰다. 마음속 깊은 곳에서 흔들리는 무언가를 억누르는 표정이었다. 오늘은 날씨가 좋네요. 그녀가 먼저 말을 꺼냈다. 그의 입에서 나온 첫 마디는 짧았다. 네. 당신 덕분에. 그 말은 농담 같기도 진심 같기도 했다. 하지만 그의 눈빛은 오히려 더 복잡했다. 마치 그녀를 보면 기쁘지만 동시에 두려움이 더 커지는 듯한 표정. 그녀는 그 감정의 실체가 무엇인지 단번에 알아차렸다. 그것은 다가오고 싶어하는 마음과 다가갈수록 상처가 생길까 두려워 뒤로 물러서려는 마음의 충돌이었다.
잠시 바람이 머뭇거리는 듯한 고요가 흐르자 그녀는 조용히 물었다. 저한테 하고 싶은 말이 있는 것 같아요. 그는 한동안 침묵했다. 침묵은 때때로 말보다 많은 감정을 드러낸다. 그리고 마침내 그는 천천히 입을 열었다. 당신이 계속 이렇게 내 옆에 서도 괜찮을까요? 그녀는 미소를 지었다. 하지만 그 미소는 단순한 위로가 아니었다. 그건 당신이 허락해서가 아니라 제가 선택한 거예요. 그의 눈이 흔들렸다. 그녀의 대답은 단순한 위로보다 훨씬 강한 힘을 가지고 있었다. 그는 그 힘을 감당하기 어려운 듯한 표정을 지었다. 당신은 이런 사랑이 쉬울 거라고 생각하나요? 그녀는 잠시 고개를 들어 하늘을 바라보았다. 바람이 그녀의 머리카락을 살짝 들어 올렸다. 쉽지 않을 거예요. 하지만 쉬운 사랑만이 가치 있는 건 아니에요. 저는 제가 어떤 사랑 속에서 어떤 사람이 되어가는지가 더 중요해요. 그 말은 마치 오래된 장치의 녹슨 문을 천천히 여는 것처럼 그의 마음에 닿았다. 오랫동안 스스로를 보호하기 위해 닫아두었던 감정들이 조용히 움직이는 소리가 들리는 듯 했다. 그는 숨을 깊게 들이마시고 말했다. 나는 당신을 사랑하게 될까봐 겁이 나요. 그녀는 천천히 고개를 끄덕였다. 저도 그래요. 하지만 두려운 건 사랑 그 자체가 아니라 사랑을 피하면서 놓칠 수 있는 우리 자신의 모습이에요. 그 순간 둘 사이에 흐르던 공기는 조금 더 따뜻해졌다. 그리고 그는 마침내 아주 작은 미소를 지었다. 그것은 극도로 조심스럽지만 진심이 깃든 미소였다. 그날 이후로 두 사람은 조금 더 자주 마주하게 되었다. 길에서 인사를 나누거나 장을 보러 가는 길에 잠시 함께 걷는 일. 그 모든 순간들이 예전에는 없었던 새로운 감정의 층을 쌓아주었다. 하지만 사랑이 깊어질수록 사랑이 얽힌 상처들도 함께 모습을 드러냈다. 어느 저녁 그는 돌담 앞에서 그녀를 기다리고 있었다. 얼굴에는 침착함을 가장한 흔들림이 있었다. 오늘 나와 얘기하고 싶었어요. 그녀는 그 흔들림을 알아채고 조용히 고개를 끄덕였다. 그는 한동안 말을 잇지 못했다. 그리고 마침내 천천히 마치 오래된 비밀을 꺼내듯 말했다. 나는 내가 누군가를 사랑할 자격이 있다고 느껴본 적이 없어요. 어릴 때부터 실수와 문제만 만들어왔고 사람들은 늘 나를 조심스러워했죠. 그래서 어느 순간부터는 나도 나를 조심하게 됐어요. 누구에게도 가까이 가지 않으려고 애초에 상처를 만들지 않으려고. 그의 목소리는 떨리고 있었다. 그런데 당신이 내게 오는 건 나를 다시 흔들어요. 내가 피하려 했던 모든 감정이 다시 살아나는 느낌이에요. 그녀는 그의 떨리는 손등을 조심스럽게 바라보았다. 그 손은 많은 시간을 홀로 견뎌온 손이었다. 당신은 사랑받을 자격이 있어요. 누구보다도요. 그는 고개를 젓는다. 그건 당신이 착해서 하는 말이에요. 그녀는 조금 더 단단한 목소리로 말했다. 아니요. 저는 당신을 동정하지 않아요. 제가 사랑하는 건 당신의 과거가 아니라 살아남으려고 몸부림쳤던 당신의 마음이에요. 그의 눈동자가 크게 흔들렸다. 그리고 그는 손으로 얼굴을 감쌌다. 그녀는 그 순간 깨달았다. 그는 사랑을 거부하는 사람이 아니라 사랑을 감당할 만큼 자신을 믿지 못하는 사람이었다. 사랑하지 않는 것이 아니라 사랑을 잃을까 두려워 사랑을 멀리하는 사람이었다. 그녀는 한 걸음 더 다가가 조용히 말했다. 사랑은 당신의 상처를 부정하는 일이 아니에요. 그 상처를 이해하고도 그 옆에 서겠다고 말하는 거예요. 저는 서고 싶어요. 그 말은 그의 가슴에 천천히 스며드는 따뜻한 물과 같았다. 그는 마침내 손을 내려놓고 그녀를 바라보았다. 왜 나 같은 사람을? 그녀는 미소를 지었다. 사랑은 이유로 시작하는 게 아니잖아요. 하지만 계속되는 이유는 서로가 되죠. 그날 밤 두 사람은 돌담 옆에서 긴 시간을 함께 보냈다. 바람은 잦았지만 그녀의 마음속에서는 새로운 바람이 불기 시작했다. 그것은 사랑이라는 감정이 깊어질 때 찾아오는 묘한 떨림이었다. 두려움과 설렘, 고독과 기대가 뒤엉킨 복잡한 감정. 하지만 그 감정 속에서도 그녀는 분명한 한 가지를 느꼈다. 그는 이제 더 이상 혼자가 아니었다. 그리고 그녀 또한 더 이상 예전의 그녀가 아니었다. 둘의 그림자는 저물어가는 햇빛 아래 길게 늘어졌다.
그림자는 바람에 흔들렸지만 서로에게 닿으려는 듯 겹쳐지기도 했다. 그녀는 그 모습을 바라보며 조용히 생각했다. 사랑은 서로에게 닿는 순간이 아니라 서로를 향해 흔들리는 그림자 속에서 시작되는구나. 그리고 그 흔들림 속에서 그녀의 영혼은 더욱 밝게 빛나고 있었다. 시간은 흐르며 계절은 천천히 자리를 옮기고 있었다. 그러나 그녀와 그를 둘러싼 관계는 여전히 불안정한 경계 위에 놓여 있었다. 서로에게 조금씩 마음을 내어주며 가까워졌다고 생각하는 순간에도 그 아래에는 아직 닫히지 않은 상처와 세상의 시선들이 끊임없이 움직이고 있었다. 사랑이 깊어질수록 그녀의 영혼은 밝아지고 있었지만 동시에 그 빛을 흔들려는 그림자도 함께 커져갔다. 이 그림자들은 외부에서만 오는 것이 아니었다. 그의 마음속 깊은 곳에서도 조용히 꿈틀거리고 있는 것이 있었다. 어느 맑은 오후 그녀가 장을 보고 돌아오려 할 때 갑작스러운 소동이 마을 한가운데서 발생했다. 사람들이 다급하게 모여들고 웅성거리는 소리가 점점 커졌다. 그녀는 불길한 예감에 이끌리듯 걸음을 재촉했다. 마을 사람들 사이를 비집고 들어가려는 순간 들려오는 한 문장이 그녀의 귀를 얼어붙게 했다. 또 저 사람이야. 그녀는 심장이 땅으로 떨어지는 듯한 감각 속에서 사람들 틈을 헤치고 앞으로 나갔다. 그리고 그곳에서 그녀는 그를 보았다. 무거운 시선들 한가운데 한 남자가 쓰러진 수레를 일으켜 세우려다가 실수로 물건들을 떨어뜨렸고 사람들은 그것이 그의 실수라고 몰아붙이고 있었다. 그는 당황한 듯 물건들을 주우며 반복해서 말했다. 제가 그런 게 아닙니다. 정말로. 하지만 그의 말은 아무에게도 닿지 않았다. 이미 사람들은 결론을 내려놓고 있었다. 문제를 일으킨 사람은 늘 문제를 일으킨다고. 한 남자가 그를 밀치며 소리쳤다. 내가 한 게 아니면 누가 했다는 거야? 사람들을 불편하게 만드는 건 항상 너잖아. 그 말은 비난이라기보다 이미 굳어진 편견을 확인하는 말이었다. 그는 억울함을 삼키며 고개를 숙였지만 억눌러온 분노가 눈끝에서 흔들리고 있었다. 그녀는 그 장면을 보고 더 이상 숨을 쉬기가 어려웠다. 아, 또 이렇게. 한 번도 들어보지 않은 사실들, 확인되지 않은 이야기들, 그저 그럴 것이다라는 가정들이 쌓여 만들어진 그림자. 그 그림자가 그를 계속해서 감싸고 있었다. 그녀는 군중 속에서 앞으로 나아가 그의 옆에 섰다. 그만하세요. 잘못한 사람은 따로 있었어요. 제가 조금 전에 봤어요. 사람들의 시선이 일제히 그녀에게 향했다. 한 여자가 비웃음을 섞어 말했다. 당신은 왜 항상 저 사람 편을 드는 거죠? 그 사람한테 마음이라도 있어요? 그녀는 고개를 들었다. 있으면 안 되는 이유라도 있나요? 그 말은 마치 돌을 떨어뜨린 듯 천천히 군중 사이로 퍼져나갔다. 순간 사람들의 눈빛에는 놀라움과 비웃음, 그리고 믿을 수 없다는 기색이 뒤섞였다. 그때 그는 그녀의 손목을 붙잡았다. 그만해요. 그의 목소리는 떨리고 있었다. 여기서 이러면 당신만 다쳐요. 그녀는 그의 손을 조용히 풀어냈다. 이미 다치고 있어요. 제가 아무 말도 하지 않으면 더 다칠 것 같아서요. 그녀의 말은 그의 마음을 크게 흔들었다. 누군가가 자신을 위해 사람들 앞에서 이렇게 서 있는 것은 처음이었기 때문이다. 하지만 군중은 쉽게 흔들리지 않았다. 누군가는 한숨을 쉬며 말했다. 안타까운 아이야. 저런 사람에게 마음을 주다니. 결국 후회할 텐데. 저 두 사람 오래 버티지 못할 거야. 그녀는 그 말들에 상처받으면서도 한편으로는 이상하게도 마음이 더 단단해지는 것을 느꼈다. 사람들이 던지는 말들은 칼날 같았지만 그녀의 영혼을 흔들 만큼 깊지는 않았다. 그녀는 이미 어둠 속에서 스스로 선택한 빛을 보고 있었다. 사람들이 하나둘 흩어지고 나서야 그는 한숨처럼 그녀의 이름을 불렀다. 왜 여기까지 와서 내 편을 드는 겁니까? 그녀는 잠시 그를 바라보다가 조용히 말했다. 왜냐고요? 당신이니까요. 그는 큰 충격을 받은 듯한 표정을 지었다. 난 당신이 기대할 만한 사람이 아니에요. 당신을 지켜줄 수도 없고 당신과 같은 길을 갈 자신도 없어요. 그녀는 그 말에서 가장 깊고 오래된 절망을 들었다. 그는 스스로를 믿지 못하고 있었다. 사랑받을 자격이 없다고 생각하는 사람이었다.
그러면 제가 묻고 싶어요. 그녀는 그의 눈을 똑바로 바라보았다. 당신은 제게 어떤 사람이었으면 좋겠나요? 완벽하고 상처 없고 사람들의 인정만 받는 사람, 그런 사람이어야 하나요? 그는 말문이 막혀 아무 말도 하지 못했다. 그녀는 한 발 다가가 조용히 속삭였다. 저는 당신의 상처 때문에 떠나는 사람이 아니라 그 상처를 알고도 곁에 서고 싶은 사람이에요. 하지만 당신이 먼저 자신을 버리면 제가 당신을 어떻게 지킬 수 있겠어요? 그 말에 그의 눈빛이 크게 흔들렸다. 그 흔들림은 오래 묶여있던 감정을 들춰내는 바람처럼 거세고 아팠다. 그는 잠시 고개를 숙인 채 숨을 몰아쉬었다. 그리고 낮고 떨리는 목소리로 말했다. 나는 나를 믿는 법을 몰라요. 그녀는 그의 손을 잡았다. 그렇다면 처음엔 제가 대신 믿어줄게요. 그 말은 그에게 너무나 큰 충격이었고 동시에 오랜 갈증을 적시는 물과 같았다. 그는 손을 뿌리치지 않았다. 오히려 아주 조심스럽게 마치 무언가가 깨질까봐 두려운 듯 그녀의 손을 잡았다. 그 순간 그녀는 느꼈다. 사랑은 때때로 상대에게 빛을 주는 일이 아니라 상대가 스스로 자신의 빛을 발견할 때까지 곁에서 기다려주는 일임을. 그리고 지금 자신이 하고 있는 일은 단지 그 기다림의 첫 장면이라는 것을. 그녀와 그가 다시 걸음을 떼어 집으로 향하는 동안 머리 위 바람이 잔잔히 흩어졌다. 바람 속에서 그녀는 조용히 생각했다. 사람들이 뭐라 하든 이 길이 쉽지 않다 해도 내 영혼은 이미 답을 알고 있다. 그리고 그 답은 단 하나였다. 그를 선택한 사랑이 그녀의 영혼을 더 깊은 빛으로 이끌고 있다는 것. 사건이 있던 날 이후 마을의 소문은 더 조용해지기는커녕 오히려 더 빠른 속도로 퍼져나갔다. 그날 그녀가 사람들 앞에서 그를 변호했고 그의 곁에 서 있었다는 이야기는 여러 사람의 입을 거치며 의미가 부풀려지고 뒤틀려졌다. 누군가는 그녀가 그에게 미쳐 있다고 말했고 누군가는 그가 그녀를 이용하고 있다고 말했다. 또 어떤 이는 그녀의 가정교육을 문제 삼으며 어머니를 안쓰럽게 여겼다. 소문은 살아있는 생물처럼 이리저리 방향을 바꾸며 마을을 떠돌았다. 하지만 그녀는 전보다 훨씬 덜 흔들리고 있었다. 마음속에는 여전히 두려움이 있었지만 그 두려움의 결이 바뀌어 있었다. 이제 그녀가 두려워하는 것은 사람들의 말이 아니라 자신이 진심을 외면하게 될 가능성이었다. 그녀는 조용히 마음을 정돈하고 자신에게 물었다. 내가 원하는 사랑의 모습은 무엇일까? 그 질문은 화려한 대답을 요구하지 않았다. 그저 솔직해지는 용기만 필요했다. 며칠 후 그녀는 들판을 건너 그가 살고 있는 언덕집으로 향했다. 평소보다 더 천천히 걷고 있었지만 망설임 때문은 아니었다. 오히려 걸음을 늦추며 자신의 마음을 더 깊이 다듬고 있었다. 바람은 온화했고 햇빛은 구름 사이로 희미하게 번져 있었다. 그날 그녀가 느끼는 풍경의 모든 결은 묘하게 사랑에 대한 새로운 확신으로 이어지고 있었다. 그의 집 문 앞에 도착했을 때 그녀는 잠시 문을 바라보며 마음을 가다듬었다. 그리고 문을 두드리려 손을 들었지만 손을 내리기 전에 안에서 문이 먼저 열렸다. 그가 문 앞에 서 있었다. 마치 그녀가 올 것을 알고 있었다는 듯이. 둘은 잠시 아무 말 없이 서로를 바라보았다. 그 침묵은 어색함이 아닌 두 사람의 감정이 천천히 겹쳐지는 순간적 고요였다. 그는 문을 더 열어 그녀가 들어올 수 있도록 길을 내주었고 그녀는 조용히 집 안으로 들어섰다. 집 안은 이전보다 더 정돈되어 있었다. 마치 그녀가 언제든 찾아와도 좋도록 준비해둔 듯 불필요한 물건들은 치워져 있었고 창가에는 새로 정리한 듯한 천이 걸려 있었다. 그녀는 미소를 지으며 말했다. 정리했네요. 그는 잠시 머쓱한 듯 어깨를 으쓱했다. 누군가 올 수도 있으니까요. 그 말은 우연을 가장했지만 그 안에는 그녀에 대한 조심스러운 마음이 고스란히 담겨 있었다. 그녀는 그런 마음을 알아챘지만 그것을 대놓고 드러내지 않았다. 대신 조용히 의자에 앉았다. 그는 그녀 앞에 따뜻한 차를 내려놓으며 말했다. 그날 고마웠습니다. 그의 목소리는 어느 때보다 진지했다. 하지만 당신이 나 때문에 이런 일을 겪는 게 맞는 걸까요? 그녀는 그의 질문이 단순한 걱정이 아니라 자신을 미워하는 마음에서 비롯된 두려움이라는 것을 느꼈다. 맞고 틀리고의 문제가 아니에요.
그녀는 차를 손에 올려놓으며 말했다. 저는 제가 선택한 사람 곁에 서고 있는 것뿐이에요. 그 선택을 후회하지 않으니까요. 그 말이 그의 마음에 충격을 주었다. 그는 오래도록 자신을 설명할 수 없는 사람이었다. 상처가 깊고 실패한 경험이 많고 누군가에게 기대할 수 있는 법조차 잊어버린 사람. 그래서 지금 그녀의 말은 그에게 거의 현실처럼 느껴지지 않았다. 당신은 내가 생각하는 것보다 훨씬 강하군요. 그는 마치 감정이 새어나오는 것을 막으려고 하는 듯한 표정으로 말했다. 그녀는 고개를 저었다. 강해서가 아니라 제가 원하는 삶을 살고 싶어서 그래요. 그 말은 간단하지만 진심을 밝히는 말이었다. 그녀는 잠시 그를 바라보았다. 그는 여전히 불안한 눈빛을 하고 있었다. 그 눈빛 속에는 두려움이 있었다. 그 두려움은 사랑이 아니라 사랑을 잃게 될까 두려워하는 마음이었다. 그녀는 조심스럽게 말했다. 당신은 언제부터 자신을 믿지 않게 된 건가요? 그는 고개를 숙이며 손가락을 꼼지락거렸다. 정확히 언제라고 말할 수는 없어요. 그냥 어느 순간부터 사람들에게 상처 주는 일이 당연해져 버렸고, 그래서 사람들은 날 멀리했어요. 그러다 보니 나도 나를 멀리하게 되었죠. 그녀는 그의 말에서 고독함이 묻어나는 것을 느꼈다. 고독은 어떤 감정보다 오래 남는 흔적을 남긴다. 사랑의 부재보다 사랑할 수 없다는 믿음이 더 깊은 어둠을 만든다. 그녀는 그의 눈을 바라보며 천천히 말했다. 그럼 제가 하나만 말할게요. 당신이 나쁜 사람이어서 상처를 준 게 아니라 사랑을 받지 못한 채 살아오면서 상처를 주는 방식밖에 몰랐던 거예요. 그 말은 그의 가슴에 너무 깊이 박혀서 아플 정도였다. 그는 눈을 크게 떴다. 왜 그렇게 말합니까? 그녀는 부드럽게 미소 지었다. 당신을 아프게 하려는 게 아니에요. 그 반대예요. 당신이 누군가를 사랑할 자격이 없다고 생각하면 저는 어떻게 당신을 사랑할 수 있겠어요? 그는 한동안 아무 말도 하지 못했다. 감정을 숨기려 했지만 눈끝에서 아주 작은 빛이 흔들리고 있었다. 그녀는 그 작은 흔들림을 보며 마음속 깊은 곳에서 확신을 느꼈다. 그는 사랑이 두려운 것이 아니라 사랑받는 자신이 두려운 거구나. 그녀는 조심스레 그의 손등 위에 손을 올렸다. 그는 경직된 듯 잠시 멈췄다가 손을 빼지 않았다. 그 따뜻한 온기에 그동안 얼어붙어 있던 감정들이 조금씩 녹아내리는 것 같았다. 그녀는 천천히 말했다. 우리가 함께 걷는 길이 항상 쉽지는 않을 거예요. 서로를 오해할 때도 있을 거고 상처 주는 순간도 있을 거예요. 하지만 그녀는 그의 손을 살짝 더 감싸며 말을 이었다. 내 영혼이 어떤 빛으로 살아가길 원하는지를 생각하면 저는 언제나 같은 대답을 하게 될 거예요. 그는 숨을 고르며 물었다. 그 대답이 뭔데요? 그녀의 목소리는 조용했지만 망설임이 없었다. 당신이에요. 그 한마디는 그의 마음속 가장 깊은 곳을 건드렸다. 그는 갑자기 시선을 피했고 눈가가 조금 붉어졌다. 사람들은 누구나 한 번쯤 자신에게 처음으로 건네지는 믿음을 버티지 못해 흔들리는 순간이 있다. 그에게 지금이 바로 그런 순간이었다. 그는 작게 속삭였다. 나는 당신을 잃을까봐 두려워요. 그녀는 고개를 저었다. 사랑은 잃을까봐 겁내는 마음보다 함께 있으려고 선택하는 마음이 더 중요해요. 그녀의 말은 마치 오랜 밤을 지배하던 어둠을 뚫고 들어오는 새벽빛 같았다. 그는 천천히 손을 들어 그녀의 손 위에 올려놓았다. 서툴고 조심스럽고 하지만 진심이 담긴 손길이었다. 그녀는 그 순간 깨달았다. 사람은 완벽해서 사랑스러운 것이 아니라 상처를 지닌 채로도 서로에게 다가서려는 용기 때문에 사랑스러운 것이라고. 그리고 그것이 바로 에밀리 브론테가 말한 우리가 선택한 사랑이 우리 영혼을 빛나게 한다는 문장의 진짜 의미였다. 그날 밤 그녀는 집으로 돌아가는 길에 하늘을 올려다보았다. 달빛은 온전히 차오르지 않았지만 그 빛은 오히려 더 깊은 온기를 품고 있었다. 그녀는 조용히 미소 지었다. 우리의 영혼은 우리가 선택한 사랑으로 빛난다. 그리고 나는 지금 내 영혼이 어떤 빛을 선택했는지 분명히 알고 있다. 며칠 뒤 마을은 오랜만에 찾아온 맑은 날씨 덕분에 활기를 되찾고 있었다.
아이들은 돌담 주위를 뛰어다니며 웃음을 터뜨렸고 장터에는 오랜만에 밝은 목소리들이 오갔다. 하지만 그 밝음 속에서도 그녀의 마음은 한층 더 단단해진 채로 깊은 생각을 이어가고 있었다. 이제 그녀는 사랑을 단순한 감정이 아니라 자신과 그의 삶을 동시에 비추는 선택으로 보게 되었다. 그 선택은 그녀를 흔들었고 동시에 그녀를 성장시키고 있었다. 그녀는 오늘 그에게 꼭 해야 할 말이 있었다. 그것은 지난날 쌓인 감정의 마무리이자 앞으로 함께 걷기 위한 첫걸음이었다. 그녀는 마음을 정리한 뒤 그의 집으로 향했다. 길을 따라 걸으며 그녀는 멀리 언덕 위 그의 집이 보이는 순간 심장이 한 번 더 크게 뛰었다. 하지만 그 떨림 속에는 두려움보다 확신이 더 짙게 자리하고 있었다. 그녀가 문을 두드리려 손을 들었을 때 문은 조용히 열렸다. 그가 서 있었다. 그 역시 그녀가 올 것을 알고 있었던 듯한 표정이었다. 그의 눈빛은 어느 때보다 차분해 보였지만 그 안에는 아직 풀리지 않은 질문이 숨어 있었다. 왔군요. 그의 목소리는 낮고 조심스러웠다. 그녀는 가볍게 고개를 끄덕이며 집 안으로 들어섰다. 집 안은 한층 더 정돈되어 있었다. 작은 테이블 위에는 새로 깎은 나무 조각들이 가지런히 놓여 있었다. 그녀는 그것이 그의 손에서 만들어진 것임을 알았다. 손끝이 서툴러 보이지만 마음을 담은 흔적들이 조심스럽게 새겨져 있었다. 그녀가 자리에 앉자 그는 잠시 머뭇거리더니 차를 내렸다. 차에서 피어오르는 은은한 향기가 둘 사이의 침묵을 부드럽게 채웠다. 잠시 후 그녀는 조용히 입을 열었다. 당신에게 오늘은 중요한 얘기를 하려고 왔어요. 그는 잔을 내려놓고 그녀를 바라보았다. 나쁜 소식인가요? 그녀는 고개를 저었다. 아니에요. 좋은 소식이에요. 하지만 조금은 두려울 수도 있어요. 그는 그 말의 의미를 헤아리려는 듯 눈을 가늘게 떴다. 그녀는 숨을 고르며 차분히 말했다. 저는 더 이상 당신을 멀리할 이유가 없어요. 그는 순간 몸을 굳혔다. 그게 무슨 말이죠? 그녀는 미소를 지으며 대답했다. 지금까지 저는 언제든 뒤로 물러설 수 있는 사람이라고 생각했어요. 하지만 그렇지 않다는 걸 알았어요. 사람들의 시선도 소문도 상처도 그 어느 것도 저를 멈추게 하지 않더라고요. 오히려 당신과 서 있는 동안 제 영혼이 더 빛나는 걸 느꼈어요. 그의 눈이 흔들렸다. 당신은 정말 나라는 사람이 어떤 사람인지 알고 선택하는 겁니까? 그녀는 그의 두 손을 조심스레 잡았다. 네. 완벽해서가 아니라 불완전함 속에서도 사랑할 수 있는 사람이라는 걸 알았기 때문이에요. 그는 입술을 떨며 고개를 숙였다. 오랜 시간 감정에서 도망쳐왔던 사람이 마침내 도망칠 수 없을 만큼 사랑이 가까워졌다는 것을 느끼고 있었다. 그건 그에게 두려움이자 해방이었다. 그녀는 그에게 한 걸음 더 다가가기 위해 조용히 말했다. 당신은 내가 빛나는 이유가 아니라 내가 어떤 빛으로 살아가고 싶은지를 깨닫게 해준 사람이에요. 그의 눈가에 아주 작은 물기가 맺혔다. 난 정말로 누군가에게 그런 사람이 될 수 있을까요? 그녀는 조용히 고개를 끄덕였다. 당신은 이미 누군가에게 그런 사람이고 나에게는 더 그렇죠. 한동안 방 안에는 조용한 침묵이 흘렀다. 하지만 그 침묵은 둘 사이의 거리를 좁히는 부드러운 온기였다. 잠시 후 그는 결심하듯 그녀의 손을 살짝 잡았다. 내가 당신을 위해 할 수 있는 게 아직은 많지 않아요. 그녀는 부드럽게 대답했다. 그럴 필요 없어요. 지금 필요한 건 서로를 미루지 않는 용기예요. 그 말은 그의 마음 깊은 곳에 닿았다. 그는 천천히 고개를 들어 그녀를 바라보았다. 그러면 나도 말해도 될까요? 네, 말해요. 그는 마치 숨겨두었던 진심을 꺼내듯 말했다. 나는 당신을 잃고 싶지 않아요. 그 말은 짧았지만 그의 인생에서 가장 솔직한 고백이었다. 그녀는 미소를 지으며 대답했다. 그럼 우리 서로 잃지 맙시다. 그 순간 그의 마음에서 무언가가 천천히 풀리는 듯 했다. 마치 오랫동안 조여있던 매듭이 서서히 느슨해지는 것처럼. 그녀는 그 변화의 순간을 곁에서 지켜보고 있었다. 그녀는 조용히 그의 어깨에 손을 올렸다. 사람들은 또 무슨 말을 할지 몰라요. 그리고 우리 앞에는 아직 어려움이 남아있을 거예요. 그는 고개를 끄덕였다.
알아요. 그녀는 그의 손을 꼭 잡으며 말했다. 그래도 괜찮아요. 제가 선택한 사랑이니까요. 그리고 그 선택이 제 영혼을 밝히고 있어요. 그 말은 방 안을 따뜻하게 채웠다. 밖에서는 바람이 잔잔히 불어오고 있었다. 그 바람은 마치 두 사람의 새로운 시작을 응원하는 듯한 부드러운 울림을 남겼다. 둘은 창가에 나란히 서서 바깥 풍경을 바라보았다. 햇빛은 따뜻하고 들판은 고요했다. 그러나 그 고요 속에서 그녀는 자신의 삶이 이전과는 전혀 다른 길 위에 올라섰다는 것을 분명히 느끼고 있었다. 그녀가 조용히 속삭였다. 우리의 영혼은 우리가 선택한 사랑으로 빛난대요. 그는 그녀를 바라보며 아주 작은 미소를 지었다. 그럼 우리도 빛날 수 있겠네요. 그녀는 고개를 끄덕였다. 네. 이미 그렇게 되고 있어요. 그리고 그 순간 두 사람은 같은 방향을 바라보고 있었다. 미래는 여전히 불확실했지만 그 불확실함 속에서 함께 서 있다는 사실이 이미 그들에게 가장 빛나는 답이 되고 있었다. 그녀는 마음속으로 느꼈다. 사랑은 누군가를 완성시키는 것이 아니라 함께 걸어가며 서로를 비추는 과정이라는 것을. 그리고 그 과정 속에서 그녀의 영혼은 어느 때보다 더 찬란하게 빛나고 있었다.